지금 능 갔어. 민서 지금 능 갔어. 민서야 힘들면 빠져. 괜찮아. 우리 아직 3명이나 있어. 언니 완벽해. 민선이는 지금 현아 언니가 허리가 다쳐서 자기가 장작을 패야겠다는 생각밖에 없었을 거고 엄청 힘들었겠죠. 당연히 진짜 힘들었을 건데 민선이 되게 침착한 애라 잘한 것 같더라고요. 근데 계속 울컥했다가 들어가고 울컥했다가 참고 그걸 계속 연속이었던 것 같아요. 그러면서 안 돼 정신 차려. 내 뒤로는 한 개도 안 가니 그걸 해야 되면 그걸 하는 걸로 그 생각만 계속했어요.